좋아요와 구독을 눌러주세요. 친구들 안녕! 꼬야 식당의 신이 꼬야 식당의 꼬야예요. 꼬야야 꼬야야, 오늘은 어떤 음식을 만들어볼까? 응? 뭐지? 왜 숨는 거죠? 저는 밥을 먹으러 온 건데요. 네? 아, 안녕하세요. 깜짝 놀라서 그만. 꼬야야, 꼬야야, 빨리 나가. 손님이 오셨어, 손님. 뭐? 손님? 허수아비님은 어떤 음식이 드시고 싶어서 오신 건가요? 저는 매일매일 논에서 쌀을 지키는 허수아비예요. 올해도 열심히 논을 지켜서 농부들이 무사히 쌀을 수확할 수 있게 됐죠. 그런데 저는 항상 쌀을 지키기만 하고 먹어본 적은 없어서 쌀이 어떤 맛인지도 몰라요. 그래서 쌀로 만든 요리를 먹어보고 싶어요. 그렇구나! 좋아요! 그러면 제가 호수아비님을 위해서 갓 수확해온 쌀을 가지고 맛있는 유부초밥을 만들어드릴게요. 그치, 꼬야야? 좋았다! 그럼 우리 꼬야 출발! 출발! 어딨지? 쌀이 없는데 여기가 아닌가? 쌀이 왜 없어? 뭐이? 여기 널리고 널린 게 다 쌀 아니요? 네? 이게 쌀이라고요? 이 벼에 달린 알들이 쌀이요. 이 알들을 탈탈 털어서 매끈하게 벗겨내면 우리가 알고 있는 흰쌀이 되는겨. 아하! 쌀, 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 볼까? 이제 맛있는 밥이 지어질 때까지 기다려볼까? 응응! 봐봐, 맛있게 익어라. 어? 친들아! 이게 뭐야, 진이? 이거? 뭐긴 뭐야. 아끼지. 이거 꼬야가 가지고 온 쌀로 만든 거다. 쌀로 만들었다고? 이렇게 요구르트 병 안에다가 쌀을 넣어서 흔들어주면 착착착 소리가 나는 악기가 된다고. 잘했다. 우와, 꼬야야 이것 봐. 투명하고 딱딱했던 쌀이 하얗고 부드럽게 변했네. 밥을 푸고 그랬구나. 근데 꼬야야 그거 알아? 오늘 지니가 만든 유부초밥은 그냥
그냥 유부초밥이 아니라 아주 특별한 유부초밥이라고. 그게 뭔데? 바로 귀엽고 깜찍한 병아리 유부초밥! 삶은 달걀, 노른자를 넣어서 노란 밥으로 만들어줄 거예요. 노른자를 야! 우와, 진이 힘 센데. 우와! 색깔 엄청 예쁘다, 꾸야야. 이것 봐. 하얗던 밥이 노란색으로 변하고 있네. 이것 봐, 엄청 예쁘지? 응, 밥이 노랑노랑해졌어. 자, 이제 빼서 우리가 둥글둥글 병아리 삐약삐약. 그렇지. 병아리 삐약삐약. 삐약삐약. 엄청 귀여운 병아리가 되겠지? 돌리고 이번에는 준비한 유부를 벌려서 안에다가 하얀색 밥과 노란색 밥을 양쪽에 넣어줄 거예요. 자, 이렇게까지 만들었으면 이제 눈을 만들어줄 거예요. 가위를 이용해서 동그랗게 잘라볼게요. 됐어요. 자, 이번에는 옥수수를 이용해서 삐약삐약 병아리에 입을 만들어줄 거예요. 옥수수 알 두 개를 눈 아래다가 끼워주면 우와! 엄청 귀여워! 세상에나! 병아리가 나에게 말을 걸고 있어, 꾸야야! 삐약삐약! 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 우와! 이번에는 케첩을 찍어서 볼에다가 콕! 콕! 귀엽다, 귀엽다! 병아리 볼 정말 귀엽다! 이번에는 당근과 맛살을 이용해서 벼슬을 만들어줄 거예요. 당근은 가위를 이용해서 세모 모양으로 잘라주고 싹둑싹둑. 엄마 닭에는 맛살을 잘라서 우와! 둘 다 닭뼈이 생겼네! 자, 이렇게 하면 삐약삐약 병아리 유부초밥이 완성! 완성! 삐약삐약! 삐약삐약! 정말 쌀로 만든 음식인가요? 너무 귀여워요. 아이 참, 보지만 마시고 빨리 드셔보세요. 얼마나 맛있게요. 지니가 하나 드릴게요. 제일 예쁜 병아리로 골라서. 자, 아! 냠냠냠냠. 아, 너무 맛있어요. 정말 정말 고소한데 씹으면 씹을수록 단맛도 나고 쌀이 이런 맛이 없군요. 오, 정말요? 그렇게 맛있다고요? 어, 그럼 지니도 빨리 먹어봐야지. 예쁜 친구들로 골라서. 병아리야, 미안해. 아. 삐약삐약삐약, 삐약삐약삐약. 삐약삐약? 무슨 뜻이야? 맛있다는 건가? 삐약삐약삐약삐약삐약삐약삐약. 냠냠냠냠냠.
정말 맛있어요. 고마워요, 진이. 앞으로도 힘내서 쌀을 잘 지킬게요. 그럼 저는 이만 쌀을 지키러! 안녕히 가세요! 친구들, 열심히 쌀을 수확하는 농부님들이랑 밤낮으로 쌀을 지켜주는 허수아비 덕분에 우리가 맛있는 쌀을 먹을 수 있어요. 정말 고맙죠? 우리 친구들도 앞으로 감사하는 마음으로 맛있게 드세요. 진이도 잘 먹겠습니다! 꼬야도 잘 먹겠습니다!